당신의 전자기기가 불러올 수 있는 공포, 정체불명의 전자음이 들린다면, 전자기기에서 정체불명의 전자음이 발생한다면, 현대사회에서 전자기기는 우리의 삶의 필수적인 도구입니다. 그러나 이 편리함 뒤에는 우리가 알지 못하는 공포가 숨어 있습니다. 정체불명의 전자음이 들린다면 과연 이것이 무엇을 의미하는 것일까요? 이 글에서는 이러한 전자음이 불러올 심각한 문제에 대해 알아보고자 합니다. 전자음의 정체와 심리적 영향. 일상적으로 사용하는 스마트폰, 컴퓨터, 가전제품에서 들리는 이상한 전자음. 이는 단순한 기계적 고장이 아닌 더 심각한 의미를 지닐 수 있습니다. 많은 전문가들은 이러한 소음이 정신적 피해를 유발할 수 있는 신호일 수도 있다고 경고합니다. 특히 특정 주파수의 전자음이 인간의 뇌에 미치는 영향을 연구한 결과 불안감, 스트레스, 심리적 불안정성을 저해할 수 있습니다. 사회의 통제와 조직 스토킹. 이상한 전자음을 일으키는 기기는 단순히 고장이 아닐 수 있습니다. 조직 스토킹은 사회 전체를 통제하려는 시스템의 일부일 가능성이 큽니다. 이를 통해 개인은 무의식적으로 주변의 불쾌한 소리에 노출되며 이는 그들의 생리적 심리적 상태에 심각한 영향을 미칠 수 있습니다. 이미 이러한 경험을 한 많은 피해자들은 불행하게도 타인의 조정 아래 놓여 있습니다. 주변의 미묘한 소음. 일상에서 느껴지는 작은 소음들, 예를 들어 아랫집이나 윗집에서 나는 불쾌한 말들이나 속삭임. 이러한 소리들은 단순한 문제가 아닙니다. 이 소음들은 피해자를 괴롭히기 위한 특수 장비에서 발생되며 주위 사람들의 협동을 통해 심리적 공격의 수단으로 사용되고 있습니다. 누군가는 이 장치의 조작자가 되고 누군가는 그 피해자가 됩니다. 전파 무기와 생체 실험. 이런 기술들이 실제로 어떻게 작동되는지에 대한 의문은 피해자뿐만 아니라 우리 사회 전체에 대한 경각심을 불러일으킵니다. 전파 무기와 생체 실험의 피해는 자유의지의 상실을 초래할 수 있으며 극단적으로는 생명까지 위협당할 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.